సార్ నమస్తే సార్, నా పేరు కళావతి. పాడిపేట పంచాయతీ శేషాద్రి నగర్ లో ఉన్నాం మేము. ఇక్కడ శేషాద్రి నగర్ లో 3600 ఇండ్లు ఇచ్చినారు. ఇటు సైడ్ 360 ఇండ్లు ఉన్నాయి. నైట్ అయితే ఒక అబ్బాయిని తీసుకొని వస్తా పడిపోయాడు ఒక ఆయన బండిలో. ఇలాంటివి చాలా జరుగుతున్నాయి. పాల ప్యాకెట్లు తెచ్చుకోవడానికి కూడా రోడ్లోకి వెళ్లి పాల ప్యాకెట్లు తెచ్చుకోవడానికి కూడా మేము వెళ్ళలేకుండా పోయాము. ఇలాంటి పరిస్థితులు ఉన్నాయి సార్. ఎంఆర్ఓ ఆఫీస్ కి పెట్టాము, సచివాలయం పెట్టాము. ఏ అధికారులు గాని వచ్చి పట్టించుకోలేదు. కొన్నిసార్లు వచ్చారు కానీ చూసుకొని వెళ్తున్నారు. కాబట్టి ప్రభుత్వం నుండి మేము ఏం కోరుతున్నామంటే మాకు ఈ రోడ్డు వేస్తే మా బ్రతుకులు మేము బ్రతుక్కుంటాము.